장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요. 샵사인 필요한 도구. 작은 드라이버 세트, 플라스틱 오프너, 새 배터리, 클리너, 선택사항. 샵사인 1단계, 기기 준비. 기기를 끄고 전원 어댑터를 분리합니다. 배터리를 교체하기 전에 모든 데이터가 안전하게 백업되었는지 확인하세요. 샵사인 2단계, 하우징 분리. 작은 드라이버를 사용하여 하우징의 나사를 제거합니다. 나사는 보통 후면에 위치해 있습니다. 모든 나사를 제거한 후 플라스틱 오프너를 사용하여 하우징을 조심스럽게 열어줍니다. 샵사인 3단계, 기존 배터리 제거. 하우징을 열면 내장 배터리를 쉽게 찾을 수 있습니다. 배터리와 연결된 커넥터를 조심스럽게 분리합니다. 필요한 경우 배터리를 고정하는 나사를 제거합니다. 이 과정이 복잡하다면 저희가 제공하는 별표 무료 전문 진단 별표 서비스를 고려해보세요. 샵사인 4단계, 새 배터리 장착. 새 배터리를 준비한 후 이전과 같은 방식으로 배터리 커넥터를 연결합니다. 배터리가 정확하게 장착되었는지 확인하고 나사를 다시 조여서 고정합니다. 샵사인 5단계, 하우징 재조립. 하우징을 조심스럽게 닫고 모든 나사를 다시 조여줍니다. 이때 나사를 잃어버리지 않도록 주의하세요. 하우징을 닫기 전에 내부를 간단히 청소하면 좋습니다. 샵사인 6단계, 기기 테스트. 기기를 켜고 새 배터리가 정상적으로 작동하는지 확인합니다. 모든 기능이 정상적으로 작동하는지 확인하세요. 만약 문제가 발생한다면 별표 문 앞 픽업 및 배달 서비스 별표를 통해 전문가에게 도움을 요청할 수 있습니다. 샵사인 7단계, 마무리. 배터리 교체 후 기기가 원활하게 작동하는지 확인하세요. 모든 기능이 정상인 경우 기기를 안전하게 사용하시면 됩니다. 별표 수리 전 견적 별표를 요청하면 더욱 정확한 정보를 얻을 수 있습니다. 필요시 별표 전화 없음, 이동 없음 별표로 간편하게 서비스를 이용하세요. 장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요.